코골이는 심각한 소음뿐만 아니라 숨이 멎는 수면무호흡증일 수 있어요. 이 질환은 심장을 크게 위협합니다. 산소 부족으로 혈압이 오르고 심장이 손상되며 마비 위험도 커집니다. 특히 중년 남성에게 자주 발생하죠. 비만이나 목둘레가 굵은 경우 발병 가능성이 더 높다고 알려졌어요. 코를 골면 깊은 잠을 자지 못하고 피로와 졸림이 계속 누적됩니다. 당뇨, 고혈압, 부정맥과도 연관됩니다. 하지만 스스로 자각하기 어렵습니다. 가족의 말이나 앱으로 확인이 필요해요. 잠을 자도 피곤하면 의심해보세요. 병원에선 수면다원 검사로 진단이 가능합니다. 양압기 치료로 대부분 호전되고 수술이 필요한 경우도 있습니다. 옆으로 자는 자세가 도움이 되고 금연과 체중 감량은 예방법입니다. 숙면은 건강한 심장의 시작입니다. 구독과 좋아요 꼭 부탁드려요.